닥터님, 아버지 코골이 때문에 너무 잠을 못 자겠어요. 이거 어떻게 해야 돼요? 턱관절을 치료해야지. 턱관절 치료해봐요. 금세 좋아져요. 같이 주무시는 분이 코골이가 심하신가요? 치과에서 코골이 치료를 한번 받아보십시오. 치과에서 간편하게 손쉽게 고칠 수 있습니다. 코골이의 원인은요, 부정교합입니다. 턱관절이 뒤로 많이 들어가 있는 분들은 이 기도의 흐름이 좁아져 있기 때문에 점점 코로 숨쉬기가 힘든 분들이 많이 생기죠. 낮에는 서 있을 때는 기도가 막히거나 그러면은 우리는 의도적으로 턱을 조금 앞으로 내거나 목을 앞으로 끄집어내면서 기도의 막힘 현상을 조금 해소하려고 우리 몸 자체가 이제 노력을 하게 됩니다. 근데 밤에 주무실 때는 우리가 의도적으로 이렇게 행동을 하지를 않죠. 우리가 코로 숨을 쉬면은 이렇게 공기가 코를 통해서 기도 부분을 지나가게 되는데 똑바로 들어 놓으면 턱은 약간 후방으로 들어가는, 안 그래도 들어가서 문제인데 들어가려고 하는 성질을 갖게 됩니다. 그러니까 숨쉬기가 힘들다. 숨쉬기가 힘들다고 생각하는 순간 또 의도적으로 입으로 숨을 쉬려고 하게 됩니다. 근데 그렇게 입으로 숨을 쉬면은 어떤 현상이 생기느냐? 우리 코 속에는 코털이 많이 있지 않습니까? 이 코털들이 이렇게 다 걸러줍니다. 우리가 입으로 숨을 쉬면은 그 균들을 걸러주는 망이 없죠. 망이 없으니까 그것들이 이 편도라든지 아데노이드를 염증 반응을 일으키게 된다는 거죠. 염증이 생기면 어떻게 됩니까? 이것이 붓게 되죠. 그래서 목감기, 코감기 이야기가 나오게 되죠. 이게 붓게 되면 안 그래도 좁은 그 기도를 더 막아버리는 현상이 생긴다는 거죠. 코골이를 해소할 수 있는 방법은 무엇이냐? 바로 누워있을 때 턱의 위치를 좋은 위치로 갖다 주고 그 기도가 조금 더 열릴 수 있는 위치로 만들어주는 거죠. 제가 치료했던 환자를 한 명 먼저 보여드리면서 이야기를 하겠습니다. 이 환자는 부정교합을 치료를 하러 왔는데 굉장히 잠을 쉽게 드는 거예요. 조금만 치료를 하려고 하다 보면은 그냥 코를 드르릉 그냥 베드에 누워서 이제 자는 겁니다. 근데 그 소리가 너무나 우렁차서 이제 이게 보통 일이 아니다라고 이제 이야기를 하고 코골이를 중점적으로 치료를 하자라고 이제 이야기를 했던 친구입니다. 이 환자는요, 요 앞니는 위로 이렇게 많이 솟아 있고 어금니는 보시면 이렇게 틈이 다 벌어져 있습니다. 또 특히나 이 왼쪽 턱관절의 오른쪽 턱관절보다 더 많이 성장이 좀 덜 되고 있는 것을 볼 수가 있습니다. 여기 보시면 요 허연 부분, 요 부분이 이 기도가 열려 있는 기도의 부분이죠. 근데 여기 이쪽 부분을 보면 굉장히 좁아져 있죠. 이 환자를 이제 턱관절의 위치를 제대로 잡고 치료를 하니까 어금니들이 이렇게 잘 매칭이 되는 것을 보실 수가 있는데요. 이 친구한테 적용한 이 장치는요, 이런 구강내 장치인데 이렇게 턱의 위치가 가장 이상적인 위치가 되도록 끼워줘 가지고 입을 벌리면은 입으로 숨을 쉬잖아요. 그것을 막아주기 위해서 입에 반창고를 이렇게 딱 붙여주었습니다. 공기가 충분히 원활하게 지나갈 수 있는 그 기도를 열어주는 거고, 그 다음에 입을 벌리지 않음으로써 코로 좋은 공기들이 잘 들어갈 수 있게 치료를 하면은 코골이는 정말 쉽게 해결이 될 수 있습니다. 이 친구는 하여튼 거의 코 고는 소리가 이제 없어졌어요. 엄마가 요즘은 코를 안 곤대요 라고 이야기를 하고 본인도 그걸로 굉장히 건강해졌다고 이야기를 합니다. 저도 코를 곱니다. 평상시에는 그렇게 많이 골지는 않는데 술을 한 잔 먹고 밤에 잠을 자든지 그러면 코를 많이 골아요. 그러면 저희 집 사람이 꼭 한마디씩 하죠. 저만 그런 줄 알았어요. 근데 제가 조금 늦게 잠을 자다 보니까 집 사람이 코를 고는 거를 또 느끼게 됐어요. 그래서 집 사람한테 장치를 이제 만들어서 장치를 끼워주고 이렇게 하면은 잠을 편하게 주무실 수 있습니다 라고 이제 이야기를 했죠. 교정장치를 끼우고 반창고를 붙이고 자니까 코골이가 싹 없어졌습니다. 그래서 지금은 거의 매일같이 붙이고 잡니다.
치과에서 아주 간단하게 코골이, 이갈이, 수면무호흡증을 치료하실 수가 있습니다. 많은 분들이 혜택을 받으실 수 있으니까요. 간단하게 치과에서 상담받아 보시기 바랍니다.